މާލޭގެ މައްސަލަތަކަކީ އިއްޔެއަކު މިއަދަކު ފެންމަތިވި ކަންތައްތަކެއް ނޫން. އެއީ އެތައް ޒަމާނެއް ވަންދެން ހުރި ސިސްޓަމިކް ކަންތައްތަކެއް، އަޅުގަނޑުމެންނަށް އަޅާނުލެވި ފަރުވާ ނުކުރެވި ހުރި ކަންތައްތަކެއް ގޯސްވެގެން މިއަދު މާލެ އޮތް ހާލަތު. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މާލޭގެ އަހުލުވެރިން ކައިރީގަ ބުނާތީ މި އިވެނީ، މާލެ ތައްކަތުވާނޭ، މާލެ ހައްލުވާނޭ ދިވެހިރާއްޖޭގެ އެހެން ރަށްރަށް ތަރައްގީ ކުރެވުނީމަ. ނޫނިއްޔާ މާލެ އަތޮޅުގަ މިހުރި ފަޅުތައް ހިއްކައިގެން އެތަންތަން އާބާދު ކުރެވުނީމަ. އެހެންނަމަވެސް އެދުވަހާ ޖެހެންދެން، އެދުވަހެއް އަންނަންދެން އަޅުގަނޑުމެންނަށް މަޑުކޮށްގެން ތިބެވޭކަށް ނެތް. މާލޭގަ މިއަދު ދިރިއުޅޭ މީހުންގެ މިއަދުގެ ޝަކުވާޔާ، އެކަމުން އެމީހުންގެ ހަޔާތަށް މިއަދު ކުރާ އަސަރަކީ ލެޖިޓިމޭޓް ސައްހަ ޝަކުވާތަކެއް. އެ ޝަކުވާތަކަށް އަޅުގަނޑުމެން ހައްލު ހޯދާދޭން ޖެހޭނެ. މާލޭގެ މި 60އަކަށް ޕަސެންޓު ޒުވާނުންގެ މައްޗަށް އެކުލެވޭ އާބާދީގެ ދިރިއުޅުމުގެ ހަގީގަތަކަށް ވެއްޖެ ފަގީރުކަން، ދިރިއުޅުމުގެ ހަގީގަތަކަށް ވެއްޖެ ނުތަނަވަސްކަން، ހިތްހަމަނުޖެހުން، މުޑުދާރުކަން. މީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ތޮބީއަތުކަމަށް ގަބޫލުކޮށް، އެގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ހަމަޖައްސާ ސިއްކަ ޖެހޭކަށް ނުޖެހޭ. މިކަން އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވޭނެ. ބުޅާ ނަޖިހުން ސަލާމަތްވުމާ، ޕާކުތަކާ، މަގުތަކާ، ޓްރެފިކާ، ވޭސްޓް މެނޭޖްމަންޓާ، މިކަންކަމަކީ ރޮކެޓް ސައިންސެއް ނޫން. މިއީ ޒަމާނީ ޓެކްނޮލޮޖީއާ އެއްކޮށް، އަރބަން ލޭންޑްސްކޭޕަށް ގެންނަ ބަދަލުތަކާ އެއްކޮށް، ޒަމާނީ ސިޔާސަތުތަކާ އެއްކޮށް، ދުނިޔޭގެ އެހެން ތަންތަނުގަ ހައްލު ހޯދާ ނިމިފަ ހުރި ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށްވެސް އެ ބަދަލުތައް އަޅުގަނޑުމެންގެ ސިޓީއަށް ގެނެވޭނެ. އަޅުގަނޑުމެންގެ ސިޓީއަކީ ލިވަބަލް ތަނަކަށް، ދިރިއުޅެން ފަސޭހަ ތާކަށް ބަދަލު ކުރެވޭނެ. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ މާލޭގެ ތަރުތީބުތަކަށް ބަދަލު ގެންނަން. މާލެ އިންތިޒާމް ކުރެވިފަވާ ގޮތަށް ބަދަލު ގެންނަން. މާލެ އެއްކޮށް ރީއޯގަނައިޒް ކުރަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ނިކުމެ މިހިރީ ތިބޭފުޅުންނަށް އެ މަސައްކަތް ފަރުވާތެރިކަމާއެއްކޮށް ކޮށްދޭން. އަޅުގަނޑަށް މާލޭގެ މޭޔަރުކަމަށް ދެއްވާ ވޯޓަކީ މިދެންނެވި ސިޔާސަތުތަކަށް، މިދެންނެވި ޕްރޮގްރާމަށް ދެއްވާ ވޯޓެއް. މާލެއަކީ ލިވަބަލް ސިޓީއަކަށް ބަދަލުކުރަން ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް ދެއްވާ ވޯޓެއް.